이렇게 날씨가 꾸무룩한데 끝까지 비가 안 오는 날이 있고, 날씨가 화창한데 비가 오는 날이 있고, 이렇다. 근데 이건 날씨를 몰라. 기상대도 잘 못 맞추는데 요즘에는 잘 맞추더라고. 근데 이제 어떤 세대기가 이제 20대, 아니 20대부터 30대, 40대, 50대 동네에서 부업을 하면서 앉아서 막 일을 하고 있어. 근데 세상에 부업하려면 빨래를 해놓고 와야 되잖아. 옛날엔 세탁기가 없으니까 마당에다가 간지대 알아? 막배기 간지대 이걸 딱 해놓고 줄을 쫙 이렇게 해놔. 왜 간지대를 중간에 놓은지 알아? 빨래를 많이 이렇게 넣으면 가운데로 촉 쳐져보니까 가운데를 세우는겨. 그래갖고 이렇게 빨래를 이렇게 딱 이렇게 널어놓고 있는데, 어머, 세상에 새내기는 있잖아, 한 번도 빨래에 비를 안 맞추는 거야. 해가 쨍쨍 찔 때만 빨래를 넣는 것이 아니라 이렇게 꾸물럭 해갖고 다른 사람들은 오늘 비 오겠다 싶어 빨래 안 넣고 물에다 담궈놓고 왔는데 새내기는 딱 널고 왔는데 그날 비가 안 오고 빨래가 딱 말라져. 희한한 거야. 그래서 이제 부업을 하다가 세대가 너는 진짜 웃긴다. 우리는 빨래를 하면 어쩔 때 비 맞아갖고 다시 가갖고 해야 되지, 어째 너는 그렇게 비가 온지 안 온지를 아냐, 이런 거야. 그러니까 이 세대기 형님들 아직도 그거 몰랐어요. 모르는 게 물어보지 어째서 그런다냐. 그러니까 저는요 아침에 딱 일어나면요 우리 남편 팬티를 딱 뺄게요. 그래서 딱 세운 다음에 팅팅팅팅 튕겨갖고 탁 던졌는데 이것이 오른쪽으로 탁 자빠지면은요 그날 비가 오고요, 왼쪽으로 탁 자빠지면 비가 안 와요. 그래서 왼쪽으로 자빠질 때 그때 널어놓고 오거든요. 어머, 이러더라는 거야. 세상에 있잖아. 이게 죽을 때까지 배워야 돼. 근데 이제 내가 뭐라 했어? 30대, 40대, 50대 이렇게 세 명이 앉아있는데 세상에 남편들은 또 나이도 많은 사람들이어가지고 나이가 더 많아. 한 5, 6살씩 많아. 남편들이 다 앉아있다. 40대가 제일 요물이요. 앉아있다가 40대가 있잖아 나는 우리 남편하고 한 번 하면 30분 앉는다 이런 거야. 그러니까는 30대가 어머 형님은 40대인데 뭘 30분이나 해요. 우리 집은 29분 이런 거야. 그랬더니 50대 있다가 50대 남편이 65살이야. 근데 뭐라냐면 자기는 50대 후반이고 남편은 65살. 근데 있잖아 이 여자 있다가 우리는 2분 3초 이런 거야. 아니 2시간 3초 이런 거야. 2시간 3초. 그러니까 깜짝 어머머 형님 형부가 60대인데 어떻게 2시간 3초나 해요. 그러고 2시간은 2시간이라고 하고 3초는 어째 붙었어요. 이렇게 야 말 마라. 야 2시간 세우고 3초 온다.